5, 4, 3, 2, 1 폭격이 시작합니다. A 거점을 수비하십시오. 한조에 있는 것 같은데? 왼쪽으로 돌아가요. 어? 로드홈 그랩 이거 어떻게 이뤄! 로드 개피! 아아! 뭐야 이거 어떻게 파라 나왔어요 파라. 아이 잘 쏘신다. 안심하고 죽을 수 있겠네. 너도 그래 빠졌어. 왼쪽으로 많이 들어갔어. 오른쪽으로 트레이서 들어왔고요. 트레이서 역행 빠졌고요. 트레이서 개피고요. 아 A맥 맞네요. 아 맞추는 거 보니까 죽었어요. 어차피 들어와요 왼쪽으로 이거 자리아 들어온 거? 자리아 개피. 파라 다운. 트레이서 또 오른쪽으로 들어왔어요. 왼쪽으로 자리아. 파라 다운. 파라 다운. 트레이서 또 오른쪽. 트레이서 역행 빠졌고요. 더 걸렸고요. 트레이서 다운. 어 맞네요. A맥은 맞는데. 플레이가. 개똥이네. 상대 자리아. 상대 자리아 궁 있을 거예요. 루시우 다운. 아 다 맞추고 있어. 미친. 트레이서 반피. 개피 30 남았어요. 어 역행 빠졌어요. 트레이서. 아옹. 이거 줘야. 줘야 될 거 같은데. 와 아니다. 3명이씩 막을 수 있을 거 같은데. 퇴섭에서 쓰는 거는 한 5만원 버리려고 쓰는 거겠죠. 하하. 허헥 다운. 아 이거 켜고 해야겠다. 혹시 죽으면. 아 금방 죽었을 때. 못 봤다. 근데 저 트레이서. 핵. 헛다 켰다 하는 거 같은데. 그래요. 근데 금방 맞추는 거 보니까. 핵 맞는 거 같은데. 막 날아다니는 걸. 거의 풀 탄작 다 맞추던데. 트레이서 일단 오른쪽. 한조 잡아드릴게요. 근데 빈. 저 실력이면. 빈서님이 트레이서 하는 게 훨씬 나아요. 빈서님이 훨씬 잘해. 플레이가 똥인데. 안돼. 겐지님. 일단 상대 루시우 따옹. 일단 상대 루시우 따옹. 폭탄소년아. 트레이서 뒤로 돌았어요. 으악. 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 로드 오브 정면. 그래 빠졌어요. 로드 오브 오른쪽. 흫. 안막이네요. 배드. 근데. 저도. 그. 체숭인이 방송 다시 봤거든요. 근데 핵 맞는거 같은데. 오. 맞네. 저 사람 핵 맞아요 아까. 그. 거제도. 핵 따라오는거 봤거든요. 금방 전에 저도 에임 첫번째 따라오는거 보고 와 맞아보니까 알겠는데? 에임이 헤드에서 왔다갔다 왔다갔다 와 이런 에 맞아요 저건 핵 맞고 헤드 없는거 할게요 원래 핵쟁이들이 자기 아니라고 부정해요 나 핵 아닌데 니들이 그냥 적도 못한다고 그냥 헙증 헙증 제가 핵쟁이들이 단체에 어차피 정지 먹으니까 테스트업이라도 정지 먹어요 텝쉽도 정지 먹을 텐데 좀 오래 걸려요 처리하려면 이게 바로 신고 먹는다 정지 먹는게 아니고 근데 한 번에 확인해서 한 거라서 확실하게 정지는 먹어요 핵 쓰면 남는거 할게요 능력자님이 먼저 저는 아무거나 다랍니다 올라온다 에이맘 밀면 애기니까요 정크랩 아이고 한조 정크랩 트레이서 혼자 들어와있구요 정크랩? 정크랩 다운? 로드 그랩 찾을건데 로드 그랩 조심 2층에 있어요 트레이서 내려왔구요 저 방벽 없어요 저기도 방벽 빠졌구요 트레이서 들어온거 역행 빠졌구요 2층 로드 그랩 빠졌구요 로드 왼쪽 트레이서 왼쪽이 한조 조심하시고 라인개피 라인개피 트레이서 뒤에 들어갈거에요 역행 빠졌어요 폭탄 받아라 아 마우스 화면 밖으로 나가서 못잡았어 아 마우스 화면 밖으로 나가서 못잡았어 정크랩 정크랩 오른쪽에 정크랩 쉬프트 없어요 내가 거점을 차지하고 있다 들어갈게요 들어갈게요 예 로드 오그 반피 루시오 반피 어 라인개피 로드 오그 로드 오그 정크랩 로드 오그 반피 트레이서 로드 오그 역행 빠졌구요 트레이서 로드 오그 정크랩 폭탄 받아라 왼쪽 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 위에서 나와요 로드 오그 로드 임시오 갱 로드 임시오 그 다시따 이 로드 오 Soviet 타투 악인보 tasked 전혀 위협이 안 돼 근데 전 실제 60점 대가 핵 쓰면 80점 되.. 아 80점 되구나 금화가 어제 3600점이었는데 금화까지 올렸네 아직도 아닌 척을 한다고? 왜 아닌 척을 하지? 차단해서 안보이게 하는데 친구 한번 때리고 탑마다 핵소리들은 좋은 것 같아 친구 3번 해야지 수고하셨습니다 네 고생하셨습니다 네 고생하셨습니다 네 고생하셨습니다 고생하셨습니다 Tiguan